인연의 고리가 질기다고 하셨나요? 시의 김나코 낭송 파경에 백마디 말보다 하나의 가슴으로 서로를 사랑하고 눈빛만 쳐다봐도 알아주는 사랑이 아닌 그 사람 이름만 떠올려도 가슴이 차오르는 그런 사랑하길 소원했습니다. 하루의 고단함을 한 번의 미소로 씻어내고 살포시 잠든 꿈속에서 따뜻한 입맞춤 나눌 수 있는 그런 우리가 되고 싶었습니다. 인연의 고리가 질기다고 하셨나요? 오늘은 작은 새바람의 흔들림에도 가슴이 저려오고 문득 던진 한마디 말에도 허전함이 가슴에 박혀지는 아픔이 묻어옵니다. 완전한 하나가 될 수 없으니 오직 나를 위해 존재하는 그대가 될 수 없으니 차가운 겨울비 내리는 창가만 서성거리게 합니다. 인연의 고리가 질기다고 하셨나요? 평생을 사는 동안 그리워할 나의 또 다른 하나가 당신인가요? 오늘처럼 사랑이 외로운 날에는 이 즐긴 인연이 사슬이 되어 당겨옵니다. 당신이 내민 손 머뭇거리지 않도록 내 믿음 한 곳에 눈물 흘리지 않도록 오늘 단 하루만 따뜻한 가슴으로 보듬어 죽길 당신을 향한 내 사랑이 아파하지 않도록 말입니다. 당신은 이 누리지 않도록 당신은 증거하여